హలో ఫ్రెండ్స్, మీరు మన వీడియోస్ని మిస్ అవుతున్నారా? అందుకోసమే సరికొత్త వీడియోతో మీ ముందుకు వచ్చాను. ఇది హైడ్రోఫోనిక్ మింట్ ఫార్మింగ్. ఎందుకో ఇది చూడడానికి చాలా బాగా నచ్చింది. పండించడం చాలా కష్టం అనుకున్నా, కానీ వీళ్ళు పండించిన పద్ధతి చూస్తే చాలా కొత్తగా అనిపించింది అండ్ ఈజీగా కూడా ఉంది. ఇది చూడగానే చిన్నప్పటి మా నాన్నగారితో కలిసి పని చేయడం నాకు గుర్తుకొచ్చింది. ఈ పచ్చదనాన్ని చూస్తే నాకెందుకో మనసంతా ఉత్సాహంగా ఉంది. మింట్ చూపిస్తాను చూడండి. ఈ మింట్ చూడగానే నాకు బిర్యానీ గుర్తొచ్చింది. బిర్యానీలో మింట్ వేస్తాం. అది వేయడం మాత్రం తెలుసు, ఎలా పండిస్తారో ఎవరికి తెలీదు. ఎవరికి అంటే మెయిన్లీ నాకి. సో ఈ పక్క చూడండి. దీనికి వీళ్ళు స్టాండ్స్ పెట్టేసి అందులో కొన్ని గొట్టాలు పెట్టి వాటర్ ఫిల్ చేశారంట. వేర్లు కంఫర్ట్గా ఉండటానికి ఇలాంటి బుట్టలాగా పెట్టారంట. మనం దీన్ని టెర్రస్ ప్లేస్లో కూడా చాలా ఈజీగా పండించుకోవచ్చు. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.